আব্বু, আপনে ইতা কিতা শুরু করছইন? আপনে জানুয়ারি তিন তাকবীর পাইছইন না, বাদে তিন তাকবীর পাইছইন না। আমি উজু করার সময় ছিল, আমি তিন তাকবীর কেনে দিতাম? তে তো আরো বড় সর্বনাশ করছইন। ফার্স্টে হুনা গেল আপনে তিন তাকবীর দিছইন না, বাদে হুনা যায় আপনে উজু করছইন না। বাহ। ও চাচা, ও চাচা, আপনে হুরুতার মতো ইতা হিকতা না নি? হুরুতার মতো আসলে হুরুতার মতো আমি এখন যাই। ওই ধরো বে। ওই ধরো বে, ধরো। السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. আম্মা বাদ, সম্মানিত দর্শকবৃন্দ, আমরা আমাদের মুক্ত মহিলা কাফন পরাইতেছি। আমার ঘরে মুক্ত মহিলা কয়টি কাফন পরাইছেন? পাঁচটি কাফন পরাইছেন। বোন আমাদেরকে কাফন পরানোর নিয়ম হলো, আমরা আমাদের বোনকে কাফন পরাবো। আমার ঘরে প্রথমে কাফন পরে বিছানোর জন্য দুই মুড়িয়া মাঝখানে কাপড় বিছিয়ে দাও। দড়ি বিছানা দিয়েছি। তারপর আমার ঘরে সবাইকে এবং কাফনগুলোকে একটি একটি করে নিয়ে বাইরে রাখতে চলে যা। তিন অথবা চার অথবা 10 বার খুশবু করে বেরোবো। খুশবুদার করিয়া লইয়াছি। তারপর আমার ঘরে প্রথমে লেফাফা বিছিয়ে দাও। লেফাফা বিছিয়ে দিয়েছি, তারপর ইজার বিছিয়ে দাও। ইজার বিছিয়ে দিয়েছি, তারপর সোনাবন বিছিয়ে দাও। সোনাবন বিছিয়ে দিয়েছি, তারপর আমার ঘরে এখন একটা কথা মনে করুন, সোনাবনটি 1 নম্বর বিছানো হয়েছে। তখন কামিজের নিচের দিক বিছিয়ে দাও। কামিজের নিচের দিক বিছিয়ে দিয়েছি। তারপর মৃত ব্যক্তিকে কাফনের উপর রাখিয়ে দাও। মৃত ব্যক্তিকে কাফনের উপর আনিয়ে লইয়াছি। তারপর আমার বোনেরা কামিজের উপরে মৃত মহিলাকে পরাইলাম, মৃত মহিলার উপরে কাপড়টি ঝুলাইয়া দাও। মৃত ব্যক্তির উপরে কাপড়টি সরাইয়া দিয়েছে। তারপর মৃত ব্যক্তির চুলগুলো দুইবার করেছেন। আরো যাওয়া কি হলো? চোরগুলি সিনার উপরে চলে গেছে। তারপর উনি দিয়ে মন্ডল আবিরে চলে যায়। মুখমণ্ডল আবৃত করে দিয়েছে। তাদের বৃদ্ধের কারণগুলো প্রথমে বাম পাশ পরে ডান পাশ তুলে দাও। কাপনগুলি তুলে দিয়েছি। তারপর বৌদ্ধের কাপনগুলো, তারপর কাপনের দুই মুড়ি মাঝখানে বেঁধে দিছি, বেঁধে দাও। দড়ি বেঁধে দিয়েছি। তখন মৃত্যু বলতে কাপন দেওয়া শেষ হলো। আলহামদুলিল্লাহ রাব্বিল আলামিন। এখন জানাজার নামাজ কিলা পড়া হয় দেখাইবা জমাতে শাহরুল আলম, সোহেল তানভীর, একরামুল হক, ইমরানুল হক, সাবির আহমদ, মুজাক্কির হোসেন, আবু শাহিদ, এনরা জানাজার নামাজ পড়িয়া দেখাইবা। مؤديا لله تعالى أربع تكبيرات صلاة الجنازة فرض الكفاية، الثناء لله تعالى والصلاة على النبي والدعاء لهذا الميت. أنا إمام لمن حضر ومن يحضر متوجها إلى جهة الكعبة الشريفة. الله أكبر. سبحانك اللهم وبحمدك، وتبارك اسمك، وتعالى جدك، وجل ثناؤك، ولا إله غيرك. الله أكبر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله أكبر. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. কিতা রে বা আপনে, কিতা রে বা আপনে, ইতা কিতা শুরু করছইন? আপনে জানাজার নামাজর তিন তাকবীর পাইছইন না, বাদে তিন তাকবীর পাইছইন না। আমি উজু করার সময় ছিল, আমি তিন তাকবীর কানো দিতাম? তে তো আরো বড় সর্বনাশ করছইন। ফার্স্টেও না গেলে আপনে তিন তাকবীর দিছইন না, বাদেও না যা আপনে উজু করছইন না। কিতা রে বা, কিতা রে, আপনে তার কিতা লাগবো কইন? ভাই, যখন তাইন জানাজার নামাজর তিন তাকবীর পাইছইন না, বাদে তিন তাকবীর ফুরাইছইন না। কিতা রে বা, আপনে কো উজু কয় প্রকার ইতা জানইন না নি? উজু কুনু প্রকার করে না, উজু নামাজর লাগে, তিলাওয়াতর লাগে। তার প্রকার করলে আর আমি এখন যাই আর কি। ও চাচা, ও চাচা, তোমরা গো শাস্তি পাইবা। ও চাচা, ও চাচা, আপনে হুরুতার মতো ইতা শিখতা না নি? হুরুতার মতো আসলে হুরুতার মতো আমি এখন যাই আর কি। ওই ধরো বে। ওই ধরো বে, ধরো। আসসালামু আলাইকুম। আপনারা তানরে কিতা লাগি মাররা। দেখউক্কা হুজুর, তান জানাজার নামাজর তিন তাকবীর পাইছইন না, বাদে তিন তাকবীর ফুরাইছইন না। তানরে আমরা জিকাইলাম, "আপনে জানাজার নামাজর তিন তাকবীর পাইছইন না, বাদে তিন তাকবীর ফুরাইলা নাকি?" তাইন কইন, "আমি উজু করবার টাইম পাইছি না।" আপনে কিতা জানইন না জানাজার নামাজো উজু লাগে? আমি আছি উজু না থাকি জানাজার নামাজ অইবো গিয়া? কুনু মানুষ যদি মুর্দা অইলে অয় না, তাহলে তায়াম্মুম করি জানাজার নামাজ পড়তে পারবো। ইনশাআল্লাহ, আমি আমল করার চেষ্টা করমু। আপনে কুনু সুবহানি মক্তবো গেছইন না নি? তা গেছি, তা কারণ এটা, কারণ যাইতাম পারছি না। কিতার লাগি যাইতা পারছইন না? মা বাবা ঘুম আসলে যাইতাম পারছি না। আপনে আপনার মুর্দারে মক্তবো দেওয়ার চেষ্টা করবেন। ইনশাআল্লাহ। আর আগে দিয়ে আমরা সুন্দর চলার চেষ্টা করব। ইনশাআল্লাহ। আপনারা আপনার মুর্দারে মক্তবো দেওয়ার চেষ্টা করবেন। ইনশাআল্লাহ।